అడవిలో ఒక నూతన ఉదయం. పచ్చని అడవిలో కొత్త ఉదయం పుట్టింది. చెట్లమీద పూలు చిరునవ్వులు చిందిస్తున్నాయి. నీలి ఆకాశంలో సూర్యుడు నెమ్మదిగా ఉదయిస్తున్నాడు. అడవి పక్షులందరూ తమ తమ గానం మొదలుపెట్టారు. వాటిలో అందమైన మయూరం రంగురంగుల రెక్కలతో గర్వంగా నిలబడి ఉంది. పక్కనే చిలుక మధురమైన స్వరంతో పాడుతోంది. చిరు చిరు వానలో పూలు మురిసే వానలో. మయూరం, హం. నా నృత్యం ఈరోజు మరింత అందంగా ఉంది. నా రెక్కల రంగులు సూర్యకాంతిలో మెరిసిపోతున్నాయి. కాకి, శుభోదయం మయూరా, చిలుక. ఎంత సుందరమైన ఉదయం కదా. మయూరం, ఉదయం సుందరమే కాని నువ్వు మాత్రం ఆ అందాన్ని చెడగొడతావు కదా. చిలుక, హాహా, ఈ నల్లని రెక్కలు చూస్తే ఉదయం సూర్యుడు కాదనుకుంటారు, రాత్రి మేఘమో వచ్చిందనుకుంటారు. కాకి, అందం మనలో ఉండాలి, రంగులో కాదు మిత్రులారా. మయూరం, నీ అందం నీ మాటల్లోనే ఉంటుంది కాకి, నిజంగా అయితే. అహాహాహా. ఆ రోజు అడవిలో పూల పండుగ జరిగింది. అన్ని పక్షులు తమ అందాన్ని చూపించేందుకు సిద్ధమయ్యాయి. మయూరం, చూడు చిలుక, నా పీఠికపై పూలు కట్టించా, ఈరోజు అందాల పోటీకి సిద్ధం. చిలుక, నాకైతే నా గానం సరిపోతుంది. నా మధుర స్వరం వినగానే జ్యూరీ మురిసిపోతారు. కాకి, నేను కూడా పాల్గొనవచ్చా? మయూరం, అందాల పోటీ అని విన్నావు కదా, నీకు కాకి పోటీ ఉంటుంది. చిలుక, అవును, కర్కశ స్వరాల పోటీ, నీకే మొదటి బహుమతి. కాకి, సరే, నేను పక్కనుంచి చూస్తాను. మీ అందాన్ని ఆస్వాదిస్తాను. ఆ రాత్రి వెన్నెల తేలి ఉంది. చెట్టు కొమ్మపై కాకి ఒంటరిగా కూర్చుంది. కాకి, నేను అందంగా లేను. నా స్వరం మధురం కాదు. కాని నేను ఎందుకు పుట్టాను? దేవుడు నన్ను ఎందుకు ఇలా సృష్టించాడు? కాకి, కాకి, ఎవరు? గూబా, నేను గుడ్లగూబ. చీకటిలో నేను చూడగలను. అందం కంటితో కనిపించదు, హృదయంతో వినిపిస్తుంది. నీలో ఆ అందం ఉంది. కాకి, నా గానం ఎవరికి ఇష్టం ఉండదు కదా. గూబా, నీ గానమే ఒకరోజు జీవాలను కాపాడుతుంది. నమ్ము. కొన్ని రోజుల తరువాత వర్షం రాలేదు. అడవి ఎండిపోయింది. నీటి కోసం ప్రతి జీవి తపిస్తోంది. చిలుక, ఓ, నీరు లేదు, నా గొంతు ఎండిపోయింది. మయూరం, నా రెక్కలు కూడా మెరుపు కోల్పోయాయి. కాకి, మనం కలిసి నీరు వెతుకుదాం. నమ్మండి, ఎక్కడో ఒక చోట దొరుకుతుంది. కాకి ఎగురుతూ ఎగురుతూ వెతకగా దూరంగా ఒక మట్టికుండ కనిపించింది. లోపల కొంచెం నీరు ఉంది. కాకి, ఆహా! కాని చాలా లోతుగా ఉంది. హం! ఒక మార్గం ఉంది. కాకి రాళ్లను వేసి నీటిని పైకి తెచ్చింది. తాగి తర్వాత ఇతరులకు కూడా పిలిచింది. కాకి, మిత్రులారా, ఇక్కడ నీరు ఉంది. రండి. మయూరం, కాకి, నీవు లేకపోతే మేమంతా దాహంతో చనిపోయేవాళ్ళం. చిలుక, మేము నీ అందాన్ని ఎగతాళి చేశాం, కాని నీ మనసు అత్యంత అందమైనది. కాకి, నాకోసం కాదు మిత్రులారా. మనమందరం ఒకటే. అందం కంటిలో కాదు, మనసులో ఉంటుంది. వర్షం కురుస్తుంది. వాన తర్వాత అడవి మళ్లీ పూలతో నిండిపోయింది. అన్ని పక్షులు కొత్త జీవితంతో మేల్కొన్నాయి. మయూరం, కాకి, ఇక మేము నీ స్వరాన్ని ఎగతాళి చేయం. నీ కంఠం ఇప్పుడు మా గానంలో భాగం. చిలుక, నీ కాక లేకుంటే మా సంగీతం అసంపూర్ణం. కాకి, ధన్యవాదాలు మిత్రులారా. మన హృదయాల్లో స్నేహం పూస్తే అదే అందం. ప్రతి జీవి తనదైన అందాన్ని కలిగి ఉంటుంది. కాకిలాగా మనం మన లోపాలను కాదు, మనలోని మంచిని గుర్తించాలి. నీతి: అందం రూపంలో కాదు, మనసులో ఉంటుంది. స్వరం మధురం కాకపోయినా హృదయం నిజమైతే ప్రపంచం వినిపిస్తుంది.